އައްސަލާމު ޢަލައިކުމް. ހަފްތާ ބަންދު ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން މިއަދުގެ ޕްރޮގްރާމް ފަށާއިރުގަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރީ ދުވަސް އަޅުމެންނާ ބައްދަލުކުރުމަށްފަހު އެވަނީ ގޮސްފަ. ކޮންމެ ގައުމެއްގަ ވެސް ވެރިކަން ކުރާ ނިޒާމް އެބަ ތަފާތުތަކެއް އެބަ ހުރޭ. ޖުމްހޫރީ ވެރިކަން ކުރާ ތަންތަނާ ބަރްލަމާނީ ނިޒާމަށް ވެރިކަން ކުރާ ގައުމުތައް އެބަ ހުރި. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގަ މިއޮތީ ޖުމްހޫރީ ވެރިކަން. އާދެ، ދުނިޔޭގެ ރިޕޯޓްގަ އަޅުމެން ހިމަނާ މައުލޫމާތުތަކަކީ ބެލުންތެރިންނަށް ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް. ވޭތުވެދިޔަ ޕްރޮގްރާމްތައް އަޅުމެން ގެނެސްދީފަ ވާނީ އެކި މައުލޫތަކަށް އަޅުމެން ކަނޑައަޅާފަވާ ރިޕޯޓްތައް. މިއަދުގެ ދުނިޔޭގެ ރިޕޯޓް ވެސް ތިބޭފުޅުން ބައްލަވާލައްވާ. މިޔަންމާގެ ތާރީޚީ އިންތިޚާބުގަ އިދިކޮޅު ލީޑަރު އަންގް ސަން ސޫކީގެ ޕާޓީން ހޯދި ކާމިޔާބީއަށް މަރުޙަބާ ކިޔާ ކަމަށް އެ ގައުމުގެ ރައީސް ތައިން ސައިންއާ އަސްކަރިއްޔާގެ ވެރިޔާ ވިދާޅުވި ޚަބަރަކީ ބައެއް ފަރާތްތަކަށް ހައިރާންކަން ގެނުވި ކަމެއް. މީގެ 25 އަހަރު ކުރިން 1990 ވަނަ އަހަރުގެ މޭ މަހު މިޔަންމާގަ ބޭއްވުނު އިންތިޚާބު ވެސް ކާމިޔާބު ކުރީ، 1991 ވަނަ އަހަރު ނޯބެލް ސުލްހައިގެ އިނާމް ހޯއްދަވާފަވާ ސޫކީގެ ނޭޝަނަލް ލީގް ފޯ ޑިމޮކްރަސީ، އެންއެލްޑީން. ނަމަވެސް، 1988ގެ ސެޕްޓެމްބަރު 18ގަ ގެނައި ބަޣާވާތަކުން ވެރިކަމާ ހަވާލުވެ އޮތް އޭރުގެ ސަރުކާރުން އެންއެލްޑީއާ ބާރުތައް ހަވާލުކުރުމަށް ދެކޮޅު ހެދި. އަދި 1988ގަ މިޔަންމާގަ ޑިމޮކްރަސީއަށް ގޮވާލާ ކުރަމުންދިޔަ މުޒާހަރާތަކުގަ ލީޑުކުރައްވަން ފެއްޓެވުމުން ގޭބަންދުގަ ބަހައްޓަވާފަ ހުންނެވި ސޫކީއަށް ޖެހިވަޑައިގަތީ 1995 ވަނަ އަހަރުގެ ޖުލައި މަހާ ޖެހެންދެން އެގޮތުގަ ގޭބަންދުގަ ހުންނަވާން. އޭރުވެސް އަސްކަރިއްޔާގެ ވެރިޔާގެ ގޮތުގަ ހުންނެވީ މިހާރުވެސް އެ މަގާމުގަ ހުންނެވި މިން އަން ލިން. ބައި ގަރުނު ވަންދެން އެ ގައުމުގެ އަސްކަރިއްޔާގެ ވެރިޔާގެ މަގާމުގަ ހުންނެވި މިން އަން ލިން ވެސް މިފަހަރު ވަނީ ސޫކީއަށް މަރުޙަބާ ވިދާޅުވެފަ. މި ވޭތުވެދިޔަ 25 އަހަރުގެ ތެރޭގަ ގޭބަންދުގަޔާ ޖަލުބަންދުގަ އެތައް އަހަރެއް ހޭދަ ކުރައްވާފަވާ، އަދި ދަތުރުފަތުރު ކުރުމުގެ މިނިވަންކަމުގެ ހައްގުން އެތައް ދުވަހެއް ވަންދެން މަޙްރޫމް ކުރެވިފަ ހުންނެވި ސޫކީ ވަނީ އެކަމަނާޔާ އެކަމަނާގެ ޕާޓީއަށް ތާއީދު އޮތް މިންވަރު ދުނިޔެއަށް ހާމަކޮށްދީފަ. މިހާތަނަށް ގުނާ ނިމިފަވާ ވޯޓުގެ ނަތީޖާއަށް ބަލާއިރު، ޤާނޫނު ހަދާ މަޖިލީހުގެ ތިރިގޭގެ 216 ގޮނޑީގެ ތެރެއިން 179 ގޮނޑި ސޫކީގެ އެންއެލްޑީން ވަނީ ކާމިޔާބުކޮށްފަ. އަދި މަތިގޭގެ 83 ގޮނޑީގެ ތެރެއިން 77 ގޮނޑި ވަނީ ހޯދާފަ. މި ކާމިޔާބީއާ ގުޅިގެން މިޔަންމާގެ ރައީސްގެ ތަރުޖަމާނުގެ ފޭސްބުކްގަ ޕޯސްޓް ކުރައްވާފަވާ ބަޔާނެއްގަ ވަނީ، ޗެއާޕާސަން އަންގް ސަން ސޫކީއާ އެ ޕާޓީން ރައްޔިތުންގެ ތާއީދު ހޯދާފަވާތީ މަރުޙަބާ ކިޔާ ކަމަށް. މި ކާމިޔާބީއާ ގުޅިގެން މިޔަންމާގެ ރައީސްގެ ތަރުޖަމާނުގެ ފޭސްބުކްގަ ޕޯސްޓް ކުރައްވާފަވާ ބަޔާނެއްގަ ވަނީ، ޗެއާޕާސަން އަންގް ސަން ސޫކީއާ އެ ޕާޓީން ރައްޔިތުންގެ ތާއީދު ހޯދާފަވާތީ މަރުޙަބާ ކިޔާ ކަމަށް. އަދި ރައްޔިތުން އިޚްތިޔާރު ކުރި ގޮތާ، ރައްޔިތުންގެ ނިންމުމަށް ސަރުކާރުން އިޙްތިރާމް ކުރާނެ ކަމަށާ، ކަނޑައެޅިފަވާ ތާވަލާ އެއްގޮތަށް ބާރުތައް ހަވާލު ކުރުމުގެ މަސައްކަތް ކުރިއަށްދާނެ ކަމަށް. ކިތަންމެ ގިނަ ވޯޓެއް ހޯއްދަވައިގެން އިންތިޚާބު ކާމިޔާބު ކުރެއްވި ނަމަވެސް، ޤައުމުގެ އެންމެ މަތީ މަގާމަށް ސޫކީ ވަޑައިގަތުމަށް ވެސް އޮތީ ހުރަސްއަޅާފަ. ޤާނޫނު އަސާސީގަ ވަނީ ރައީސްގެ މަގާމަށް ވަޑައިންނަވާ ބޭފުޅެއްގެ އެއްބަނޑު އެއްބަފާ މީހުން ނުވަތަ ދަރިންނަކީ ބޭރު ޤައުމެއްގެ ރައްޔިތުން ކަމުގަ ވެގެން ނުވާނެ ކަމަށް. މި މާއްދާއަކީ ސޫކީއަށް ޖަހާފަވާ ދަންތުރައެއް ކަމަށް އެތައް ބަޔަކު ޤަބޫލު ކުރޭ. ސަބަބަކީ އަންގް ސަން ސޫކީގެ ފިރިކަލުންނަކީ އިނގިރޭސިވިލާތުގެ ރައްޔިތެއް ކަމަށް ވާއިރު، އެކަމަނާގެ ދެ ބޭފުޅުންނަކީ ވެސް އިނގިރޭސިވިލާތުގެ ރައްޔިތުން ކަމަށް ވުން. ނަމަވެސް ސޫކީ ވިދާޅުވެފަނީ އެކަމަކީ ވެސް ބަދަލު ކުރެވިދާނެ ކަމެއް ކަމަށް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ މެހްމާންގެ ވަގުތު. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ މެހްމާނަކީ ކުރީގެ ވަޒީރު އަދި ކުރީގެ ޑިފެންސް މިނިސްޓަރ އަމީން ފައިސަލް. މަރުޙަބާ އިނގޭތޯ އަމީން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ އެކި ކަންކަމަށް މަސްއޫލުވެވަޑައިގެން ގައުމަށް ހިދުމަތް ކުރެއްވި ބައެއް ބޭފުޅުންނާ އަޅުގަނޑުމެން ސިޔާސީ ވާހަކަ ނުދެއްކި ނަމަވެސް އެ ބޭފުޅުންގެ މާޒީގެ ހަނދާންތަކާ އަދި އެ ބޭފުޅަކާ ގުޅޭ ގޮތުން އިތުރު މައުލޫމާތު އަޅުގަނޑުމެން ބެލުންތެރިންނާ ހިއްސާ ކުރުމުގެ ބޭނުމަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ މެހްމާނެއް ގޮތުން ބައިވެރިވެވަޑައިގަތީ އަޅުގަނޑުމެން ލިބުނު ވަރަށް ބޮޑު އުފަލެއް އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު ފުރަތަމަ ދަންނަވަން ބޭނުންވަނީ ކޮބާތޯ އަމީންގެ ސްކޫލް ދައުރުގެ ހަނދާންތަކަކީ ވަރަށް ގިނަ ބޭފުޅުންނަށް ވަރަށް ގިނަ ދުވަސް ހަނދާން ހުންނާނެ. އެހެންނަމަވެސް، ކިހިނެއްތޯ ސްކޫލް ދައުރުގެ ހަނދާންތަކު ތެރޭގަ މިވެނި ދުވަހެއް ދެން އެއީ ހަނދާނުގަ މިހެން ހުންނަ ދުވަހެކޭ އެހެން ފާހަގަކޮށްލާނަމަ ކޮން ދުވަހެއްތޯ ފާހަގަކޮށްލާނީ؟ އެގޮތުން އަޅުގަނޑު ހަމަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވެނީ މި މަޖީދިއްޔާ ސްކޫލުގެ ގޯލްޑަން ޖުބްލީ. އިނގޭތޯ؟ ގޯލްޑަން ޖުބްލީގެ މި ބޭއްވި އެ ޑްރާމާތަކު ތެރެއިން އޭރު އަޅުގަނޑުމެން މި ދެބަޔަކަށް ބަހާލައިގެން އެއީ މުސްކުޅި ދަރިވަރުންނާ މި އޭރުގެ ދަރިވަރުންނާ. އެގޮތުން އަޅުގަނޑުމެން، ނޫނީ އަޅުގަނޑުމެން ކުޅުނު އެ މި ޑްރާމާއެއް އެއީ މި އަޅުގަނޑު ކާފަ. މުހައްމަދު އަމީން، މި ފުރަތަމަ ޖުމްހޫރިއްޔާގެ އެ މަންޒަރުތަކު ތެރެއިން އަޅުގަނޑަށް އެ ފުރުސަތު ލިބި އެ ވަރަށް ބޮޑަށް ހަމަ ހިތުން ނުފިލާ ހަނދާނެއް އެ ހަމަ. ދެން ތިހެން ވިދާޅުވީމަ، އަޅުގަނޑުވެސް އެނގޭ އިނގޭތޯ، އަމީން ނިސްބަތްވެވަޑައިގަންނަވާ އާއިލާއަކީ ރާއްޖޭގެ ތާރީހު ހަމަ ވަރަށް ބޮޑު، ވަރަށް މުހިއްމު އާއިލާ، ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި އާއިލާ. އެހެންވެސް ތިވާ ފާހަގަކުރޭ މިތާ ކިހިނެއްތޯ މި އާއިލާ ތެރޭގަ މި ދެން މިހާ ހިސާބަށް ވަޑައިގެންނެވި އިރުގަ، މި ކަންކަމަށް ބަލާލާއިރު ގޭތެރޭގެ އާންމު ދިރިއުޅުމާ މިކަންކަމަށް ބަލާއިރުގަ ކިހިނެއްތޯ ފާހަގަކުރެވެނީ، ވަރަށް ގިނަ ރައްޓެހިން މުޅި ރާއްޖޭގަ ތިބޭނެ އިނގޭތޯ އާއިލާގެ ބޭފުޅުން. އެހެންތަ މި އައިސް ގޮސްވުމާ މިހެން އުޅޭ ރައްޓެހިން ގިނަތޯ ހަމަ؟ ވަރަށް ގިނަ އިނގޭތޯ. މި އަޅުގަނޑު ހަނދާން ހުރޭ އިނގޭތޯ، އަޅުގަނޑު ހަނދާން ހުރޭ އަޅުގަނޑު ކުޑައިރުއްސުރެން ފެށިގެން އަތިރީގެއަކީ ހަމަ މި ރަށްރަށުން ހަމަ މި މީހުން އައިސް ހަމަ ތިބޭ. ދެން ހަގީގަތުގަ އެއީ ހަމަ އެއްކަ މި ކާފަގެ ރައްޓެހިންގެ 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 އެހެން އައިސް ހަމަ ވަރަށް ގިނައިން ހަމަ ރާއްޖޭގެ ހަމަ ހުރިހާ ކަންކޮޅުތައް. ދެން ހާއްސަކޮށް މި އައްޑުއަތޮޅު އިނގޭތޯ، ހާއްސަކޮށް އައްޑުއަތޮޅުގެ ވަރަށް ގިނަ ކުދިންނަކީ އަތިރީގޭގެ ތެރެއިން ހަމަ ނުކުމެ ތިބި ކުދިން ހަމަ އިނގޭތޯ. އެހެންވީމަ ދަންނަ މޫނުތައް ވަރަށް ގިނަވާނެ. ވަރަށް ގިނަ، ވަރަށް ގިނަ. އެއާއެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މި ދައުލަތުގެ ވަޒީރުކަން ކުރައްވާފަ. އަދި ގައުމަށް ހާއްސަކޮށް އެމްއެންޑީއެފްގަ ނުވަތަ ސިފައިންގެ ބޭފުޅެއްގެ ހައިސިއްޔަތުން ގައުމަށް ހިދުމަތް ކުރެއްވި. ކިއެއްތޯ މަސްއޫލިއްޔަތެއް ހަވާލު ކުރެއްވީމަ، އެ ކަމެއް ހަވާލުވެވަޑައިގަންނަވުމުގެ ކުރިން ދެން މި ދެވަނަ ފަހަރަށް ވިސްނާލާފަ އެކަމެއް ކުރެއްވި ކަމެއް. މިސާލަކަށް އަޅުގަނޑަށް އެނގޭ، ވަޒީރު މަޖިލީހުގަ ހުންނަވާ އިސްތިއުފާ ދެއްވި ދުވަހަކީ ވެސް ހަމަ މުހިއްމު ދުވަހެއް. އެހެންނަމަވެސް އަދި ވަޒީރުކަމާ ހަވާލުވެވަޑައިގެން ދުވަހަކީ ވެސް ހަމަ މުހިއްމު ދުވަހެއް. މިހެން ހުންނާނެ މުހިއްމު ދުވަސްތައް. އެހެން އެހެން މިވެނި ކަމެއް އެ ކޮށްލުމުގެ ކުރިން ވިސްނާލަން ބޭނުންފުޅުވިއޭ. އެހެން ފާހަގަކޮށްލެވޭ ކަމެއް އެބައުޅޭ. އާދެ، މި ތީގެ ތެރެއިން އަދި މި އުނިވެގެން ދިޔަ ކަމެއް އަޅުގަނޑު މަސައްކަތް ކުރިން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން. އިނގޭތޯ؟ އެއީ މި ސިފައިންގެ އޭރުގެ ދެން މި ވަކިކުރެއްވުމަށް ފަހު އަޅުގަނޑު ވަޒީފާ ދެއްވި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ މި ސްރީލަންކާ އަޅުގަނޑު ހުއްޓަ މި ގުޅާފަ އެންގި މިނިސްޓްރީން ވަޒީފާއެއް ދޭންވެގެންނޭ. ދެން އަޅުގަނޑު އައި މާލެއަށް. އައިމަ އޭރު މިނިސްޓަރަކު ހުންނެވީ އަލްމަރްޙޫމް ޢަބްދުލް ޙަމީދު. ދެން ވިދާޅުވީ، ރައީސް ވިދާޅުވެގެން ވަޒީފާއެއް ހަމަޖައްސާށޭ މި ގެންނެވީ. ދެން އަޅުގަނޑު ދަންނަވާ މި ކޮން ވަޒީފާއެއްތޯ އޭ. ދެން ވިދާޅުވި އޭނަ އަދި އެނގިވަޑައި ނުގަންނަވައޭ. ދެން އަޅުގަނޑު ދެންނެވީ ހަމަ އަޅުގަނޑަށް މި އާއެކޭވެސް ނޫނެކޭވެސް ދަންނަވަން އެނގޭނީ މި އެ ކޮން ވަޒީފާއެއްތޯ އަޅުގަނޑަށް އެނގުނީމޭ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށް ދެންނެވިން މި ސިފައިންގެން އަޅުގަނޑު ވަކިކުރެއްވި ކަމުގެ ލިޔުމެއް އަޅުގަނޑަކަށް ނުދެއްވައޭ. އެހެންވީމަ އަޅުގަނޑުގެ ޝަރުތެއް އެބައޮތޭ އޭގަ އިނގޭތޯ. އެއީ މި ސިފައިންގެން އަޅުގަނޑު ވަކިކުރެއްވި ނަމަ، އޭރުގެ ހުރި މަގާމުން މުސާރައަށް ވުރެން ކުޑަވެގެން ނުވާނެ. ދެން އަޅުގަނޑު ދެންނެވިން ޓައިއެއް އަޅައި އަޅުގަނޑަކަށް މަސައްކަތެއް ނުކުރެވޭނެ އިނގޭތޯ. އޭރު އަޅުގަނޑަކީ ސިފައިންގެ ތެރޭގަ އުޅެ އުޅެ ގޮސް އެގޮތަށް ހޭނިފަ ހުރި މީހެއް. އެހެން އެފަހަރު އަޅުގަނޑު ހަމަ ވިސްނާލަން ޖެހުނު. އެއީ ދަންނަވާހެން ކަންތައްތަކެއް އެހެން ދިމާވެފަ ދެވަނަ ފަހަރަކަށް އެހެން އައިމަ މި ކިހިނެއްތޯ މީގަ އަޅުގަނޑު ކުރިއަށް ދާނީ. އެއީ ހަމަ ދެވަނަ ފަހަރަށް ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހުނު ކަމެއް ހަމަ އެއީ. އަޅުގަނޑަށް އެނގޭތޯ ދެން ބަޑި ޖެއްސެވުމަށް ނުވަތަ ހަތިޔާރު ކުޅަދާނަ ބޭފުޅަކަށް އަޅުގަނޑަށް އެނގޭ. އެހެންނަމަވެސް، އެއީ އެކަމެއް ޝައްކެއް ނެތް، އެ ހުނަރު ހުންނާނެ އިނގޭތޯ. އެހެންނަމަވެސް، ބައެއް ބޭފުޅުން ވިދާޅުވާނެ ދެން އަމީންގެ އަޅުގަނޑުމެން ނުފެންނަ ހުނަރެއް ދެން އެކި ބޭފުޅުން ހުންނާނެ އެކި ހުނަރެއް. ބައެއް ބޭފުޅުންނަކީ ވަރަށް މޮޅަށް ކުރައްސަވާ ބޭފުޅުން، އަނެއް ބޭފުޅުންނަކީ ލަވަ ވިދާޅުވާ ބޭފުޅުން، އަނެއް ބޭފުޅުންނަކީ ވަރަށް މޮޅަށް ކުޅިވަރު ކުޅުއްވާ ބޭފުޅުންނަށް ވެދާނެ. އެހެންނަމަވެސް ކިއެއްތޯ، އަމީންގެ ހުންނާނެތޯ އަޅުގަނޑުމެންނަށް ފާހަގަ މިހެން ނުކޮށްލެވޭ ނުވަތަ ނުފެނި ހުރި ހާއްސަ ހުނަރެއް؟ މި ސިފައިންގެ ތެރޭގަ މި އޭރުގެ އުޅުއްވި ބޭފުޅުންނަށް އިނގޭތޯ، އަޅުގަނޑަކީ ވަރަށް ގަދަޔަށް، ވަރަށް ވަރުގަދަޔަށް ވޮލީ ކުޅުނު މީހެއް. އިނގޭތޯ. ދެން ދަންނަވާހެން މި ވަރުގަދަޔަށް މި ދެންނެވީ މާލޭގެ މުބާރާތްތަކެއް ކުޅުނު ވާހަކައެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އުޅުނުއިރުގަ ސިފައިންގެ ތެރޭގަ އެންމެ ފުރަތަމަ މި ވޮލީ މުބާރާތެއް ބޭއްވި. އޭރުއްސުރެން ފެށިގެން އަޅުގަނޑު އައީ ހަމަ ވަރަށް ގަދަޔަށް ވޮލީ ކުޅެމުން އޭރު. އިނގޭތޯ. ދެން ފަހުން އައިސް ހަމަ މި ރަށްރަށަށް ގޮސްވެސް ވަރަށް ގަދަޔަށް ވޮލީ ކުޅުނީ. ދެން އަދި ހަމަ ހާއްސަކޮށް އަޅުގަނޑު ހަނދާން ހުރޭ އަޅުގަނޑު އެއީ މި ރައީސް މައުމޫނު ދައުރުގަ މީމުއަތޮޅު ރަންމަންދޫއަށް އަޅުގަނޑު އަރުވާލާފަ ހުރިއިރުގަ، އެރަށުގަ ހަމަ ވޮލީ ޓީމެއް ހަދައިގެން ވަރަށް ގަދަޔަށް އަޅުގަނޑުމެން ވޮލީ ކުޅުނިން. އަދި ކައިރި ރަށްރަށުން ގެނެސް ހަމަ ބަލިކޮށްފަ ހުންނާނެ ހަމަ. އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ގަދަޔަށް ކުރި ކަމެއް އެއީ. ދެން ދެންމެ ފާހަގަކުރައްވާފި ވޮލީގެ ވާހަކަ އިނގޭތޯ. އެހެންވީމަ އެ ކުޅިވަރަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން ހުރިކަން ތިއޮތީ ޔަގީންވެފަ އެހެންނޫންތޯ؟ އަޅުގަނޑު ހިތަށް އަރާ އިނގޭތޯ ކުރީގަ ސުވާލު ޖަވާބު ދެއްވަމުން ވިދާޅުވި އިނގޭތޯ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ދެން އެ ވަޒީފާތައް. އަޅުގަނޑަށް އެނގޭ އިނގޭތޯ ރާއްޖޭ ކެޑެޓުންނާ އޭރުގަ ދެން ވަރަށް މުހިއްމު ކެޑެޓުން ބިނާ ކުރެއްވުމަށް، ކެޑެޓުން ތަމްރީން ކުރެއްވުމަށްޓަކާ ވަރަށް މުހިއްމު ދައުރެއް ރާޝިދު އަދި އަމީން އޭރުގަ އަދާކުރެއްވި. ކިއެއްތޯ އެ ތަޖުރިބާ ކިހިނެއްތޯ ފާހަގަކުރެވެންދީ؟ މި އެވެސް އިނގޭތޯ ވަރަށް އުނދަގޫވި ކަމެއް ކުރަން. އެހެންނަމަވެސް އޭރު މި އެޑިއުކޭޝަން މިނިސްޓަރ އަލްމަރްޙޫމް އަލްއުސްތާޛު ޢަބްދުﷲ ޙަމީދުގެ މި ހަމަ ހިތްވަރުފުޅުންނޭ އަޅުގަނޑު ބުނެވޭނީ އެކަން އަޅުގަނޑުމެންނަށް ކުރެވުނީ. އިނގޭތޯ. އެތަނަށް އަޅުގަނޑުމެން ހަވާލު ކުރައްވާ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ފޮނުއްވީ މި އޭދަފުއްޓަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން. އިނގޭތޯ. އޭދަފުށި، ދެން ފުވައްމުލައް، ދެން އައްޑުއަތޮޅު، ދެން ތާއަތޮޅު ތިމަރަފުށި. މި ވަރަށް ރަނގަޅަށް މި ކުރެވުނު މަސައްކަތެއް އެއީ. އިނގޭތޯ. އެ ކުދިން ތަރުބިޔަތު ކުރުމުގަ ހަމަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ކުރެވުނު ކަމެއް. އޭގެ ހެއްކެއް މިއަދު ގައުމީ ދިފާއީ ބާރުގަ އިނގޭތޯ އޭގެ ވަރަށް ގިނަ ކުދިން އެބަ ތިބި. ހަމަ މަތީ މަގާމުތަކުގަ ވަރަށް ގިނަ ކުދިން އެބަ ތިބި. އެ ހަމަ އަޅުގަނޑުމެން ދަންނަވާނީ އަޅުގަނޑާ ރާޝިދާ ދެމީހުން ހަމަ އަތްމައްޗަށް އުފަންވި ކުދިންތަކެކޭ. އެހެންވީމަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވޭ އިނގޭތޯ އެ ކުދިން މިއަދުވެސް ޔުނިފޯމް އަޅާފަ މި މެޑަލްތައް ޖަހާފަ ތިއްބާ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ ވަރަށް ރަނގަޅަށް ކުރެވުނު ކަމެއް ކަމަށް. ރަނގަޅު ފެށުމެއް އެހެންނޫންތޯ؟ ރަނގަޅު ފެށުމެއް. އެހެންވެގެން ނޫންތޯ އޭގެ ނަތީޖާ ގޮތުން މި ދަންނަވާ އެކުދިންގެ ކެޑޭޓް ދައުރު ނިންމާ، ސްކޫލް ދައުރު ނިންމާފަ ސިފައިންގެ ތެރެއަށް ވަދެ، ސިފައިންގޭގަ މަތީ މަގާމުތަކުގަ އެމީހުން މިއަދު މަސައްކަތް ކުރަނީ. އާދެ، މިއާއެކީ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މި ވަރަށް ގިނަ ބޭފުޅުން މި ދިރިއުޅުން މިހެން އުޅުއްވާ އިނގޭތޯ މުނިފޫހިފިލުވުމުގެ ގޮތުން، ހުސްވަގުތު ހޭދަކުރެއްވުމުގެ ގޮތުން، ހުސްވަގުތު ފުރާލުމުގެ ގޮތުން ކޮންމެސް ކަންތައްތަކެއް ކުރައްވާނެ ވަޒީފާ ނިންމެވުމަށްފަހު. ދެން އަދި އާއިލާ ވަގުތު ދެއްވުން ނަމަ ނުވަތަ ޗުއްޓީ އެކި ދިމަދިމާއަށް ވަޑައިގަންނަވަން. ކިއެއްތޯ އަމީންގެ ހުސް ވަގުތު ކިއެއްތޯ ހޭދަކުރައްވަނީ؟ އަޅުގަނޑު މި ކުދިންނާއެކީ ވަރަށް ގިނަ ވަގުތު ހޭދަކުރަން. އިނގޭތޯ. އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވިއްޔާ އެ ކުދިންނަށް އެ ވަގުތު ދޭން އެބަ ޖެހޭ. އިނގޭތޯ. އެއީ ހަމައެކަނި މިސާލަކަށް މި ލާރިއެއް ދީފަ ނޫނިއްޔާ އެހެން ކަމެއް ކޮށްފަ އުޅޭށޭ ބުނީމަކަށް ނޫން. އެކުދިންގެ ދިރިއުޅުން އަޅުގަނޑު ދެކެ ގަބޫލުކުރާތާ ރަނގަޅު ކުރެވޭނީ، ކާމިޔާބު ކުރެވޭނީ އެކުދިންނަށްވެސް އަޅުގަނޑުމެން މި މައިންބަފައިންގެ ހައިސިއްޔަތުން ހަމަ ވަގުތު ދީގެން އެމީހުންނާއެކީ ކުޅެ ސަކަރާތްގަނެ ހަމަ ވަރަށް އެކަހަލަ ކަންތައް ކުރަން އަޅުގަނޑު. ހަމަ އާއިލާއެކީ ވަގުތު ހޭދަކުރައްވާނެ. ކުރަން ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ކުރަން. ދެން ގިނަ ފަހަރަށް އިނގޭތޯ އެންމެ ރަނގަޅު ނަސޭހަތެއް ދެއްވާ އެއްބަޔަކަށް މިވަނީ އާއިލާގެ ގާތްތިމާގެ ބޭފުޅުން ނުވަތަ މައިންބަފައިން އާންމު ގޮތެއްގަ މި ކިޔަނީ. އިނގޭތޯ. ކިއެއްތޯ އަމީންގެ ހަނދާނުގަ މިވެނި ބޭފުޅަކު ދެއްވި ނަސޭހަތެއް މިހެން އުޅުއްވާއިރު އަބަދުވެސް ހަނދާނުގަ ހުރޭ ނުވަތަ ބޮޑު ކަމެއް ދިމާވެއްޖިއްޔާ މި ނަސޭހަތް އެއީ އަބަދުވެސް ހަނދާނުގަ ހުންނަ ނަސޭހަތެއް. އެހެން ފާހަގަކޮށްލެވޭ ނަސޭހަތެއް އުޅޭތޯ؟ އަޅުގަނޑު މާމަ އިނގޭތޯ އެއީ ފާތުމަ ސައީދާ. މި ވިދާޅުވި ހަނދާން ހުރޭ. އެއީ އަޅުގަނޑު ހަނދާންވާ ގޮތުގައި އަޅުގަނޑު ސިފައިންގެ ތެރެއަށް ވަދެގެން އެ ނޫނީ ވަންނަން ވެގެން އުޅުނު ހަމަ ތާ ކައިރީގަ އަޅުގަނޑު ކައިރީ މާމަ ވިދާޅުވި ދަރިފުޅާއޭ ހަނދާން ކުރާށޭ ގައުމަށާ ރައްޔިތުންނަށް ބޭވަފާތެރި ނުވައްޗޭ. އެއީ ހަމަ ކުރާ ހަނދާން އިރާދަ ކުރެއްވިއްޔާ ހަމަ އެގޮތުގަ އަޅުގަނޑު ހުންނާނީ. ކިއެއްތޯ މިއުޒިކަލް ލޯބި ކުރައްވަންތޯ؟ މިއުޒިކަލް ލޯބި ކުރަން އާދެ. މިއުޒިކަލް ލޯބި ކުރަން. އެގޮތުން ހަމަ މި ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި އޭރުގެ އެންއެސްއެސް އަޅުގަނޑު ސިފައިންގެ ތެރެއަށް އެންމެ ފުރަތަމަ ވަދެ މި ސިފައިންގެ މި ޒަމާނުގެ މިއުޒިކް ގްރޫޕެއް އުފެއްދީ އަޅުގަނޑުގެ މި މެނޭޖަރުކަމު ދަށުގަ. އެއީ ވެލާނާގެން އޭރު އޮލިމްޕިއަންސްގެ މި އުވި ގޮސް ވެލާނާގެ ހުރި ބައެއް ސާމާނު ގެނެސްގެން މި އަޅުގަނޑުމެންގެ ތެރޭ ހަމަ މަޝްހޫރުވެގެން މިދިޔަ ފެންތަރި ޚަލީލާ، ސޯރު އަނީސް، ދެން މި މަރުޙޫމް އޮގަރޭ ރަމީޒް، ދެން ރާޝިދު، އިނގޭތޯ. މި މީސްމީހުންނަކީ ހަމަ އޭރު ރާޝިދު ތަންކޮޅެއް ފަހުން އައީ. އެހެންނަމަވެސް ހަމަ އެންމެ ފުރަތަމަ މި ސިފައިން ގޭގަ މިއުޒިކް ގްރޫޕެއް، ޒަމާނީ މިއުޒިކް ގްރޫޕެއް އުފެއްދީ އަޅުގަނޑުގެ މެނޭޖަރުކަމު ދަށުގަ. އެހެން އަދި އަޅުގަނޑު އިންސްޓްރުމަންޓެއް ނުކުޅުނު ކަމުގަ ވިޔަސް އަދި ނުކުޅެވުނަސް އެއީ ހަމަ ވަރަށް ބޮޑަށް ލޯބި ކުރާ ކަމެއް ހަމަ. އަދި އޭގެ ފަހުން އަޅުގަނޑު ގެންގުޅުނީ އަމިއްލަ ދެ ބޭންޑު ވެސް ހަދާގެން. އެ ސިފައިންގެ ވަކި ފަހުން ހަމަ ރިސޯޓް މިއުޒިކް ކުޅޭ ދެ ބޭންޑު އަޅުގަނޑު ގެންގުޅުނީ ހަމަ. އެހެންވީމަ އެ މިއުޒިކްގެ ތެރޭގަ އެހެންތޯ ކޮންމެސް ވަރަކަށް ވަރަށް ނޫނަސް ބޮޑަށް، ވަރަށް ބޮޑަށް އެކަން ކުރިއެރުވަން މަސައްކަތް ކުރެވޭ އެބަހުރި އެހެންތޯ؟ އަޅުގަނޑު އިނގޭތޯ މިލިޓަރީ ދާއިރާގަ ދެން ހިދުމަތް ކުރެއްވީމަ މި ވަރަށް ގިނަ މި ސުވާލު އަޅުގަނޑު ކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. މި ދެ ސުވާލެއް އެބަ އެހެންނަމަވެސް ފުރަތަމަ ސުވާލެއް ގޮތަށް އަޅުގަނޑު އަހާލަން ބޭނުންވޭ އިނގޭތޯ. ބައެއް ބޭފުޅުން ވިދާޅުވޭ މިލިޓަރީ ދާއިރާގަ އުޅުއްވާ ބޭފުޅުންނަކީ ވަރަށް ރުޅިގަދަ ބޭފުޅުންނޭ. ކިއެއްތޯ އަމީނަކީ ރުޅިގަދަ ބޭފުޅެއް؟ އަޅުގަނޑު ހީވަނީ ރަނގަޅު ވާހަކައެއް ގޮތެއް. ރުޅިއަންނަ ފަހަރުވެސް ދާނެ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އެއީކީ ކޮންމެހެން އެ ލާޒިމް ކަމެއް ނޫން. ލާޒިމް ކަމެއް ނޫން އެއްގޮތަކަށް. އެހެންނަމަވެސް ސިފަވަންތަކަމެއް. އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އެ ވާގޮތަކީ އިނގޭތޯ މި އަޅުގަނޑުމެން މިސާލަކަށް ރާއްޖޭން ބޭރު ގޮސް މި ޓްރޭނިން ހަދާއިރު މި ޑިސިޕްލިން ވަރަށް ބޮޑަށް ގެންގުޅެން ޖެހޭ. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ބައެއް ފަހަރަށް އަޅުގަނޑަށް ހީވަނީ މި އާންމުންގެ މި ބޭފުޅުންނަށް ފާހަގަކުރެވެނީ މީނައަކީ ވަރަށް ރުޅިގަދަ، މި އެއްކަ ސިފައިންގެ މީހެއް އެއްކަ ފިލްމުގަ ފެނޭނެ. އެއްކަ ގޮސް މޫނުމަތީ މިހެން ޖެހޭ ހިސާބަށް ހުއްޓި ހަޅޭއްލަވައިގަނެ. ހަގީގަތުގަ އެހެން މި ޓްރޭނިންގެ ގުޅޭ އެހެން ހެދިޔަސް އެ މީހާގެ އަސްލު އެ ހުންނަ ސިފައެއް ނޫން އެއްކަ. އެ ޝޯ ކުރުމަށް އެހެންތަ؟ މި ހަމަ މިއާއެކީ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. އެބަހުރިތޯ ވަކި ބޭފުޅަކު ބައްދަލުކޮށްލަން ބޭނުންވާ، ނޫނަ މިވެނި ބޭފުޅަކާ ބައްދަލުވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، ދެން ވަރަށް މުހިއްމު ބޭފުޅެކޭ. އަޅުގަނޑުގެ ދެން ކޮންމެ ބޭފުޅަކުވެސް އުއްމީދުތަކެއް ކުރައްވާ އެހެންނަމަވެސް އެބައުޅޭތޯ އެހެން ފާހަގަކޮށްލެވޭ ބޭފުޅެއް؟ އަޅުގަނޑު މި ވަރަށް ބޮޑަށް ބައްދަލުކޮށްލަން ބޭނުންވޭ އިނގޭތޯ އޮބާމާއާ. އަޅުގަނޑަށް ވަރަށް މަގްބޫލު ޝަޚްޞިއްޔަތެއް އެއީ. އޭނަގެ ސިސްޓަމާ ކަންތައްތައް ގެންދާ ގޮތް ހަމަ. އެހެންތޯ. ދެން މިއާއެކީ ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ، ރާއްޖޭގެ ދެން ދިވެހި ކޮމާންޑް ތައާރަފްކޮށްގެން އިނގޭތޯ. އާންމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ޒަމާނުއްސުރެ ފާހަގަކުރެވިގެން ދިޔައީ އިނގިރޭސި ކޮމާންޑް. އެހެންނަމަވެސް ދިވެހި ކޮމާންޑް މަސައްކަތް ކުރަން ފެށީމަ، ދެން ތަންކޮޅެއް ކުރިއަށް ދިވެހިރާއްޖެ ބޭނުން ކުރި. އެހެންނަމަވެސް ފަހުން މި ދިވެހި ކޮމާންޑް ތައްޔާރުވެ މަސައްކަތް ކުރަން ފެށީ. ކިހިނެއްތޯ އަމީނަށް ފާހަގަކުރެވެނީ؟ އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ކުރިއެރުމެއްތޯ ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ އަޅުގަނޑު ގަބޫލުކުރަނީ ކުރިއެރުމެއް ކަމަށް އިނގޭތޯ. އެއީ ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެންގެ އަމިއްލަ ބަސް، އަމިއްލަ ބަސް އެބަ ކުރިއަރުވަން ޖެހޭ. އަދި ކޮންމެ ދިމާލަކުން ނަމަވެސް އިނގޭތޯ. ތި ވިދާޅުވިހެން މި ރާއްޖޭ ކުރީގަ ހަމަ ދިވެހި ބަހުން ކޮމާންޑް ކޮށް އުޅުނީ. ދެން ފަހުން އައިއްސަ މި އިނގިރޭސި ބަހަށް ބަދަލުވެގެން ގޮސް އަނެއްކާ ދިވެހި ބަހަށް ބަދަލުވި. ދެން އަޅުގަނޑަށް މި މައުލޫމާތު ލިބިފައި ގޮތުގަ ވިއްޔާ މި ކޮންމެސް ވަރެއްގެ މި އުނދަގޫތަކެއް ދިމާވި. އިނގޭތޯ. އެއީ އެއްކަ ބަސް ބޭނުން ކުރާއިރުގަ މި ޝާޕްނަސް އެ އަންނަ އައުން އިނގޭތޯ. މިސާލަކަށް އެޓެންޝަން އެ އަންނަ ގޮތަށް މިސާލަކަށް ކޮށްލަން ފަސޭހަ އެ ބަސް ކިޔަން ފެށުމުގަ އެ ހީވުމުގަ އޭގެ ކޮންމެސް ކަހަލަ އެއީ އަސްލުގަ ކޮމާންޑެއް ކުރާއިރުގަ އެ އަންނަ ކޮމާންޑެއް ގޮތުން މީހާޔަށް އެ ޝާޕްނަސް އެ ހަރަކާތު ގެނެވެނީވެސް. އެ މައްސަލަ ފުރަތަމަ ކޮޅު ޖެހުނު ކަމަށް އަޅުގަނޑުމެން ސިފައިންގެ މި ދިޔަފަހުން އެކަމެއް އައި. އެހެންވީމަ އަޅުގަނޑުވެސް އަޅުގަނޑުމެން އަޑުއެހުން މި އެ އުނދަގޫ ކޮންމެސް ވަރަކަށް އާކަމަށް އެ މޫވްމަންޓް ޝާޕްނަސް ކޮންމެސް ވަރަކަށް ގެއްލިގެން ދިޔަ ކަމަށް ދިވެހި ބަހަށް އެ ބަދަލު. އެހެނަސް މިހާރު އޭތި އެ ރަނގަޅުކޮށްފައި އޮތީ އަޅުގަނޑު. މިއާއެކީ ފާހަގަކޮށްލަން އިނގޭތޯ. ސިފައިންގެ ބޭފުޅަކަށް ނުވިނަމަ، އެ ދާއިރާގެ ހިދުމަތް ކުރައްވާ ބޭފުޅަކަށް ނުވިނަމަ، އަޅުގަނޑުމެންނަށް އަމީން ފެނުނީ ކޮންކަހަލަ ދާއިރާއަކުންތޯ؟ އަޅުގަނޑު މި ސިފައިންގެ ފުރަތަމަ ވަނީވެސް މި އަޅުގަނޑު ހަމަ އުއްމީދު ކުރި ކަމެއް މި މަތިންދާބޯޓު ޕައިލެޓަކަށް ވުން މި. އެގޮތުން އޭރު އަޅުގަނޑު ސިފައިންގެ އެންމެ ފުރަތަމަ ވައްދާފަ މި އޭރުގެ މި މިނިސްޓަރުގެ ނާއިބު އިލްޔާސް އިބްރާހިމް އަޅުގަނޑު ގެންދަވާ ވިދާޅުވި ކޮންކަމެއްހޭ، ކޮން ދިމާލަކަށްހޭ ދާން ބޭނުމީ. އަޅުގަނޑު ވަގުތުން ދެންނެވިން އަޅުގަނޑު ބޭނުމީ ފްލައިންއާ ދިމާލަށް ދާން. އޭރު މި ހަނދުމަފުޅު ހުންނާނެ ސިފައިންގޭގެ މަތިންދާބޯޓުތަކެއް އެއީ އެންއެސްއެސް، އެންއެސްޖީ އެކެއް ދޭއް ކަންނޭ ޖަހަން އުޅުނު. ދެން ވަރަށް ބޮޑަށް އުއްމީދުކޮށް ހުރީ އެ ދިމާލުން ކުރިއަށް ދެވޭނެ ކަމަށް. އެހެން ނަމަވެސް ކަންދިމާވި ގޮތުން އޭރުގަ މި ކަންތައްތައް ހުރި ގޮތުންނާ އެކީގަ މި އެ ފުރުސަތު އަޅުގަނޑަށް ނުލިބުނީ. ދެން އެ ހިސާބުން ފެށިގެން ދެން އަޅުގަނޑުގެ މި ދެވަނަ އޮޕްޝަނަކަށް އައީ މި އަސްކަރީ ދާއިރާ، މިލިޓަރީ ދާއިރާއިން ކުރިއަށް ދާން. އެހެން ނޫންނަމަ އަޅުގަނޑު ފެނުނީ މަތިން ހަމަ. އަޅުގަނޑު ނެތޯ ދެން ސިޔާސީ ވާހަކައެއް ދައްކާކަށް ނުވެސް ނޫން. އެހެންނަމަވެސް މި އަޅުގަނޑު އަހާލަން ބޭނުން. ކީއްވެތޯ ރައްޔިތުން މަޖިލިސް ޝައުގުވެރިކަން ނެތީ، މަޖިލިސް މެމްބަރަކަށް ވަޑައިގަންނަވަން ޝައުގުވެރިކަން ނެތީ؟ ރައްޔިތުން މަޖިލީހާ އަޅުގަނޑާ ކޮންމެސް މައްސަލައެއް އޮވޭކަން އަބަދުވެސް. އަޅުގަނޑު ކުރީ ފަހަރުގަ މި އެކަ ވަޒީރު ކަމުން އިސްތިއުފާ ދީފަސް ވަރަށް ބޮޑު މައްސަލައެއް ދިމާވި. މި އަޅުގަނޑު ނުދަންނަވަން ހުރިހާ ބޭފުޅުންނެކޭ. އެނގޭތޯ؟ ހަމަ އެތާ އެބަ ތިއްބެވި ހަމަ ރަނގަޅަށް ތައުލީމް ހާސިލު ކުރައްވައިގެން ތިބި ރަނގަޅު ބޭފުޅުން. އެނގޭތޯ؟ އެހެންނަމަވެސް ހަމަ އެއާ އެއްކޮޅަށް އޭގެ އިދިކޮޅަށް އަނެއް ކޮޅަށް ތިއްބެވި ބޭފުޅުންތަކެއް އެބަ އުޅޭ އޭގެ ތެރޭގަ. އެނގޭތޯ؟ މި އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް އުނދަގޫ އެ ދިމާލަށް ދާން. މާ ގަޔާވާ، މާ ގަޔާވާ ކަމަކަށް ނުވި. އެއްތޯ؟ އަދި އެހެންނަމަވެސް، އަދި އެއް ސުވާލު ކޮށްލާން ބޭނުން. އެނގޭތޯ؟ 7 ފެބްރުއަރީގަ ދެން މި އަޅުގަނޑުމެން ރާއްޖޭގެ ތާރީޚުގަ ބޮޑު ދުވަހެއް އެނގޭތޯ؟ އެހެންނަމަވެސް ދެން ރައީސް މުހައްމަދު ނަޝީދުގެ ވެރިކަމުގެ އޭރު ޑިފެންސް އެޑްވައިޒަރަކަށް ހުންނެވި، ނެޝަނަލް ސެކިއުރިޓީ އެޑްވައިޒަރަކަށް ހުންނެވި. އެހެން. ދެން އެހެންނަމަވެސް އެ މަންޒަރު، އެ ދުވަހުގެ މަންޒަރު އެ ވެގެން ދިޔަ ގޮތް ގިނަ މީހުންނަށް މުޅިން ސާފު ނުވި ނަމަވެސް، ފަހުން އެ ތާރީޚު ލިޔާ ބޭފުޅުން އެ ވާހަކަތައް ލިޔުއްވާ. ލިޔުއްވީމަ، އަމީންގެ ކާފާފުޅަށް ސިފައިންގެ ތެރޭގަ ހުންނެވިއިރު އެ ދިމާވި ކަންތައްތަކާ، އޭގަ އެ ހިނގާދިޔަ ކަންތައްތަކާ، ތާރީޚު ލިޔުއްވާ ބޭފުޅުން ވިދާޅުވަނީ ރައީސް މުހައްމަދު ނަޝީދަށް އެ ދިމާވެވަޑައިގެން ކުރިމަތިވި ކަންތައްތަކާ ވަރަށް ގާތުން ވަރަށް އެއްގޮތެއް އިނގޭތޯ، ލިޔެފަ ހުރި ގޮތަށް ބަލާއިރު، ލިޔުންތެރިން ސިފަކުރާ ގޮތުގަ. ކިހިނެއްތޯ އަމީން ކާފާފުޅާ މެދު ކަން ހިނގާދިޔަ ގޮތް ތާރީޚުތަކުން ބައްލަވާލެއްވިންތޯ. ފަހުން މިއަދު ދޯދެ އަމީނު ހުންނެވި ފީލްޑް މިދެންނެވި އަނެއްހެން މަންޒަރު ފެންނަ ހިސާބުގަ ކޮންކަހަލަ އިހުސާސެއް ކުރެވޭތޯ މި ގައުމަށް މިހެން މި އަންނަ މިފަދަ ބަދަލުތައް؟ ވަރަށް ހިތާމަހުރި ކަމެއް ދެއްތޯ އެ. ވަރަށް ދެރަ ކަމެއް އެ. އެއީ ދެން އެހެން ވީމާ މި މުޅި އިންސްޓިޓިއުޝަންތައް ނޫނީ އަޅުގަނޑުމެން މި ފަޚުރުވެރިވާ އަސްކަރިއްޔާ ސިފައިންނާ ފުލުހުންގެ އަގު މުޅިން ވެއްޓި ދިޔައީ އެހެން. ރާއްޖޭގެ އެކަންޏެއް ނޫން، މުޅި ދުނިޔެ ކުރިމަތީގަސް. ދެން އަނެއްކާ މި ހަރުބަހެއް އޮވޭ އެހެން، ގެއްލުނު އަބުރަކީ އަނބުރާ ލިބޭނެ އެއްޗެއް ނޫނޭ. އެހެން މިއަދުވެސް އަޅުގަނޑުމެން މި ހަމަ މި އުޅެނީ ހަމަ އެކަމުން އަރާނުގަނެވިގެން ހަމަ. އެ މީކީ ރާއްޖޭގެ އެއްގޮތަސް ވެގެން ވާނެ ކަމެއް ނޫން އެއީކީ. އެ ދުވަހުގެ އެ ކާފާފުޅާ މެދު ދިމާވި އެ ސްޓޯރީ އަނެއްހެން މި ފަހުން ދެން މި ހިސާބަށް ވަޑައިގެން އެއްވެސް ވަރަކަށް އެ އަޑުއައްސަވާ ވާހަކައެއް ވިތޯ، އެހެން ވިދާޅުވިންތޯ އޭގެ އެއްޗެއް ތާރީޚުގެ ހުރި؟ އާދެ، އާދެ، ހަމަ އެ އިނގޭތޯ ހަމަ ދޫނިދޫގަ ހުންނަވަނިކޮށް އެ ގެނައުމާ އެހެން ނޫންތޯ. އެ ހުރިހާ ކަމެއް ހަމަ ހިނގާ ދިޔައީ ހަމަ ގާތްގަނޑަކަށް ވިދާޅުވާހެން ހަމަ މި ކާފަވެސް ހަމަ މި ބަނޑޭރިގޭ ތެރެއިން އެ ކަމެއް ނިމިގެން ދިޔައީ. ދެން އެދުވަހު މި ބަދުނަސީބުން ރައްޔިތުން އަތްމައްޗަށް ކާފަ ދިޔައީ. އެނގޭތޯ. ރައީސް ނަޝީދު އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް އެ ސަލާމަތްވި. ދެން ހަމަ އެއީ އެ އެކަން ގޮތަކީ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް އަދި އިތުރު ބައިތައް އެބަހުރި އިނގޭތޯ، ކުރިއަށް ދާނެ އިނގޭތޯ. އާދެ، މިފަހަރު އަޅުގަނޑުމެން އަމީނަށް ދައްކާނެ އިނގޭތޯ، ޓީވީގަ ނުވަތަ އާއްމުންނާ މުޚާޠަބުކޮށް އަމީން ދައްކަވާފަ ވާހަކަފުޅެއްގެ އެއްބައި. ބޭނުމަކީ ދެން އަޅުގަނޑުގެ އަބަދުވެސް ދައްކަވާނެ މުހިންމު ވާހަކަފުޅެއް އިނގޭތޯ. މިފަހަރު އަޅުގަނޑު ބޭނުންވަނީ އެ ދެއްކި ވާހަކަފުޅެއް އެ ދައްކަވާފައި އޮތީ އެ ކޮން ބޭނުމެއްކަން ބެލުންތެރިންނަށް ބުނެދިނުން. އެހެން މިހާރު އޭގެ ބައެއް ޕްލޭ ކޮށްލާނެ އިނގޭތޯ. ބަލާލަމާ ހިނގާ. އެ ވިދާޅުވާ ގޮތަށް، އިނގޭތޯ، އެ ވިދާޅުވާ ގޮތަށް އުލިގަމުގަ ބޭސްކޮށްގެން އެކަން ކުރާ ކަމަށް ވަންޏާ، އަޅުގަނޑުގެ އާގިއުމަންޓަކީ ކީއްކުރަންހޭ ރާއްޖޭން ބޭރުން ބަޔަކު ގެންނަން؟ ރާއްޖޭން ބޭރުން ސިފައިން ގެނެސްގެން ކީއްކުރަންހޭ އެ ހަރަދެއް ކުރަންވީ؟ އޭގެ ކޮންމެސް އަޑީގަ، އޭގެ ނިވާފަތުގަ އެހެން ކަންތައްތަކެއް އެބަ ހިނގައޭ. އަޅުގަނޑު ދެކެން ވަރަށް ފަހުން ދައްކާފައި ވާހަކަ. އެހެން ނަމަވެސް، އަޅުގަނޑުގެ ރައްޔިތުންނަށް ވަރަށް މުހިންމު މެސެޖެއްކަން އެ ދެއްވަނީ. ހަގީގަތުގަ ކޮބާތޯ އެ ޕްރޮގްރާމުގައި ދެއްކި ވާހަކަފުޅު ބަޔާން ބިނާކޮށްފަ އޮންނާނެ ކަމަށް؟ އޭގަ އަޅުގަނޑުގެ މި އާގިއުމަންޓަކީ އިނގޭތޯ މި އެ ދެކަމެއް އެބައުޅޭ. އިނގޭތޯ އެއްކަމަކީ މި ދަންނަވާހެން ރައްޔިތުންނަށް އެކަން މި ދައްކާދިނުން ކޮބާތޯ ރާއްޖޭން ބޭރުން ބަޔަކު ގެނައުމުގެ ބޭނުމަކީ. އިނގޭތޯ އަނެއްކަމަކީ ރާއްޖޭގެ އަސްކަރިއްޔާއަށް އިނގޭތޯ އެމީހުންނަށް އަޅުގަނޑު މި އިލްތިމާސް ކުރި އިލްތިމާސް ކުރުމެއް އެއީ، ތިބާމީހުންނޭ ގައުމު ދިފާއު ކުރަން ޖެހޭނީ. އިނގޭތޯ ތިބާމީހުން މިސާލަކަށް އެއީ ލާރި ލިބޭ ކަމެއް ކަމަށް ވަންޏާ. އިނގޭތޯ އެކަންތައް ދިވެހި އަސްކަރިއްޔާއަށް ނަގާ އެމީހުންނަށް އެމީހުންގެ އަމިއްލަ ގައުމަށް އެ ފައިދާ ހޯދައިދިނުމޭ މުހިންމީ ބޭރު ބަޔަކަށް އޭތި ދިނުމަށްވުރެ. އިނގޭތޯ އެއީ އަޅުގަނޑު. އޭގެ ފަހުން ދެން ކޮން ކަމަކަށް އިޝާރާތް ކުރައްވާނެ ކަމަށްތޯ ފާހަގަކުރެވެނީ އެ ޕްރޮގްރާމު؟ ކޮން ކަމަކަށް ވަޑައިގެންފާނެ ކަމަށްތޯ؟ ކޮން ކަހަލަ ވާހަކަފުޅެއް ދައްކަވާފާނެ؟ ތީ ހަމަ ކުއްލިއަކަށް ނޭނގުނު ގޮތަށް. ކުރިއަށް ބަޔާން. އިނގޭތޯ އުލިގަމު ބަނދަރަކީ މި ވަގު ވިޔަފާރި ކުރުމާ، ޑްރަގް ވިޔަފާރި ކުރުމާ ވަރަށް ފައްކާ ތަނެއް. އިނގޭތޯ ހަމަ އެއީ ޓްރާންސްފާ ބަނދަރެއް އެއީ. އިނގޭތޯ ޓްރާންސްފާ ބަނދަރެއް އެއީ. އުލިގަމަކީ ހަމަ ޓްރާންސްފާ ބަނދަރެއް އެއީ. އިނގޭތޯ ހަމަ އެތަނަށް މިސާލަކަށް ސަފާރީއެއްގަ ހަމަ ނޫނީ މި ޔޮޓެއްގަ އައިސް އެއްޗިތައް އެހެން ޔޮޓަކަށް ޓްރާންސްފާ ކޮށްފަ އެއްކަލަ މީހުންގެ ހިމާޔަތުގަ. އިނގޭތޯ އެމީހުން އެ ދަތުރު ކުރެވޭނެ. މީގެ އަޑީގަ މި އުޅޭ ކަންތައްގަނޑު މީގެ މައްސަލައަކަށް ވެގެން ނޫނީ. މި ފޮރުވިފަ އެކަން. ދެން އަޅުގަނޑުގެ އަނެއް މައްސަލައަކީ މިސާލަކަށް ތި ވިދާޅުވިހެން މިއަދު ހޯމް މިނިސްޓަރ އުމަރު ވިދާޅުވި. އަޅުގަނޑަށް ދެން ރަނގަޅު ކަންނޭނގެ ދެން އެހެންތޯ. އުލިގަމާ ގުޅޭ ގޮތުން ވަރަށް ގިނަ ވާހަކަފުޅު ދައްކަވާ ދެން. އެހެންވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ އެގޮތަށް އެ ދައްކަވާ ވާހަކަފުޅުގެ ވާހަކަފުޅު ދެއްކެވީމަ އާއްމުންނަށް އެ ލިބޭ މައުލޫމާތަކީ ދެން ވަރަށް މުހިންމު މައުލޫމާތު. ދެން މީ ދަންނަވާ ސިޔާސީ ޕްރޮގްރާމަކަށް ނުވާތީ އަޅުގަނޑު އެހާވަރަށް އެ ވާހަކަ ނުދެއްކިނަމަވެސް މުހިންމު މައުލޫމާތު އެހެންނޫންތޯ ހުންނަ. ހަމަ މިއާއެކީ އިނގޭތޯ އަޅުގަނޑުމެން ދެން އަޅުގަނޑުމެން ދައްކާލާނަން އަމީނަ ދުނިޔޭގެ ވަރަށް ގިނަ ރައީސުން ނުވަތަ މުހިންމު ޝަޚްޞިއްޔަތުތައް އާއްމުކޮށް އާދަޔާ ހިލާފު ކަންކަން ވެސް ކުރައްވާ. އެހެންނަމަވެސް ދުނިޔޭ ކޮންމެސް ލީޑަރަކު އެ ކުރައްވާ ކަމެއް އެބަ ޖެހޭ ދިމާކޮށްލައްވަން. އަޅުގަނޑުމެން ވީޑިއޯއެއް އެއްބައި ބަލަމާ ހިނގަވަ. ކިހިނެއްތޯ ވާނީ ދެއްތޯ؟ ބަލަމާ ހިނގަވަ. Honored to welcome Senator Barack Obama. އޮބާމާ ނައްޓަވަނީ އެހެން. އާދެ، ވަރަށް، ވަރަށް ގާތަށް ވަޑައިގެން ވަޑައިގެން. އަޅެ ބަލަމާ ދެއްތޯ؟ ބަލަމާ ހިނގަވަ. Our first guest could make history by becoming the first African American president of the United States. It's an honor to welcome Senator Barack Obama. އަޅުގަނޑު ހީވަނީ އެހެންމަ ޔޫޓިއުބަށް ވަރަށް ފަރިތަ. އަޅުގަނޑު ދެންނެވީމަ އޮބާމާއަކީ އަޅުގަނޑު ވަރަށް ކަމުދާ ޝަޚްޞިއްޔަތެއް. އެހެންމަ އަޅުގަނޑު މިކަހަލަ ޕްރޮގްރާމްތައް ބަލަން. އެ ރަނގަޅު ދެއްތޯ. އަދި އަޅުގަނޑުމެން އެބަހުރި އިތުރު ކަންތައްތައް އޭގެ ތެރެއިން ދެން އަޅުގަނޑުމެން އަމީނާ ދައްކާނީ އިނގޭތޯ ފޯކަސް އައުޓް ކުރެވިފަ ނުވަތަ ނުސާފުކޮށް ފެންނަ، ބަލާއިރު ނުސާފުކޮށް އިންނާނެ ފޮޓޯއެއް. ކޮންމެސް ވަރަކަށް ދެން ދެނެވަޑައިގަންނަވާ ބޭފުޅަކަށް ވާން އެބަ ޖެހޭ. އެހެންވީމަ އޭގެ ބޭފުޅެއްގެ ފޮޓޯ އަޅުގަނޑުމެން ދައްކާނީ. މި އެމްސީ ހަމީދުތޯ؟ ކޮން ބޭފުޅަކަށްތޯ؟ އަޅުގަނޑު ބަލާލާއިރު ހީވަނީ އެމްސީ ހަމީދު. އެމްސީ ހަމީދު ކޮޗް ވެދާނެ. ވަރަށް ކޯސްތައް އަޅުގަނޑު ވަރަށް ބަލިވެ އިނގޭތޯ. އަސްކަރީ ދާއިރާގަ އުޅުނީމަ ހުންނަ ހުނަރެއް ތަންކޮޅު ބޮޑަށް ހުރީ. އެހެން އެއްތޯ. ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައި ވަގުތުކޮޅު ހޭދަކޮށްދެއްވުމަކީ ކުރީސް ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް އިތުރު މުއްސަނދިކަމެއް، މައުލޫމާތުގެ ގޮތުން އިތުރު މުއްސަނދިކަމެއް ލިބިގެން ދިޔަ ކަމެއް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނާއެކު ވަގުތުކޮޅު ހޭދަކޮށްދެއްވުމަށް. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިންމާލަން ޖެހޭ ވަގުތު. އަދި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ ދިވެހިންގެ ތެރޭގައި އޮތް އެއްބައިވަންތަކަން އަދި ދިވެހި ގައުމުގެ ތަރައްގީއަށް އަދި ދިވެހި ގައުމުގެ ހަމަޖެހުމާ ސަލާމަތަށްޓަކާ ދިވެހިން ކުރަން އޮންނަ މަސައްކަތަކީ އެއްވެސް ދުވަހަކު ހުއްޓާލަން ތިބެވޭނެ މަސައްކަތެއް ނޫން. އަދި އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ދިވެހިން ތިބެން ޖެހޭނީ ވެސް ދިވެހި ގައުމާގެން ކުރިއަށް ދާ ގޮތަށް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.